สียงยายลีตำครก ยายลีตำหยัง เสียงเปิ๊กเปิ๊ก หู ลาบปลา บ้านนี้ได้อะไรกินเอ่ย ฝนตกบ่ คือตากส่งหอยยำย่างอยู่ สบายดีอ้าย ได้หยังกินจ้า กินข้าวกับหยัง ต้มปลาดุก เอิ้นน้องดีกว่า น้องก็อยาก ยำได้ ต้มกระดูกงัว ต้มกระดูกงัว ต้มกระดูกควาย เอ้ย ยำได้อยู่บ่ เฒ่าแล้วยำได้แล้ว บ่ได้ไปส่องหาเห็ดบ่ เห็ดชะมะปีนั่นแหละ น้ำมองห่อออก เห็ดอีเฒ่ามันได้ มันลงไปห้วย มันออกแต่หลายมื้อแล้ว แต่เห็ดปวกออกก่อน เนาะ มันเฒ่าแล้วบ่ได้ไปหา เนาะ ฝนตก บ่ได้ไปหา ลูกเขาไปหาเห็ดปวกตะเลงน่ะ กำลังงาม เฒ่าไป บักหนึ่งเด้อค่ะ อันนั้น ไปได้ซีนได้หยังมาซะ อ๋อ งัวอ้ายน่ะตายวันน่ะ งัวเขาเจ้าตายพี่น้อง มันกินยอดมันปะตาย มันแก้ว มันสลางนะ 100 บ่เอามา 100 เป็นยังไงเอามา บักนี่ผมก็บ่ไปตัดหัวอยู่ หัวอยู่ สิดำนา มาเพื่อดำนาแล้ว ดำนาแล้วจะให้ตัด ไปตัดก่อนดำนา ดำท่อนอยู่มาซอยมันแล้ว จะไปดำซอยของข้อย ท่านคอยดำเจ้าก็ดำให้กันนั่นแหละ โอ้ กล้าตัวนี้ก็จับนี่นะ พ่อใหญ่เลินน่ะสิได้ดำก่อนเนาะ อ่านคลิปอะไรลงมือ พ่อใหญ่เลิน พ่อใหญ่เลิน เจ้าเหอะก็ไปพ่อใหญ่เลินซ้ำกัน กล้าเขาก็ได้ใช้พ่นปีนี้นะ มันก็นำไปเฮ็ดนานยาว ซ้ำกันก็บ่เงากะมาเลิน มันได้ 25 มื้อจักสิดำ ต้องเอาตัวอันจะมื้อเนี่ย ตกประมาณ 2 อาทิตย์ปลายมั้งบ่ จับมานะในกกเกยนี่ ตกวันที่ 23 ตก 23 ตก 24 ได้เนาะลุงรัก แม่นบ่ ไล่หลังกันมื้อหนึ่งเลยเนาะ แม่นเยอะ มันยังบ่เดือนนะ มันยังตก ฮะ ไปตกเดือนออกไม้ ไปตกออกไม้ค่ำหนึ่งหรือสองค่ำวะ ตกนะ ก่อนบุญน้องบัว ก่อนน้องบัวตก เขาปลูกข้อยมาวันที่ 28 แต่มื้อนั้น แต่คืนหนึ่งแล้วก็เอาขึ้น ตกมื้อที่ 29 หรือ 30 พร้อมกันครับ จุ่มน้อยที่จะตก เออ ข้อยตกพร้อมกันกับจุ่มน้อยนั่น มาเด้อเฒ่า มากินเด้อ เอาไปเยอะกว่าเฒ่า บ่มีแนวกินแลง หาเยอะกว่าบ่มีแนวกินแลง ทานแล้วนี่เนาะ มีนัดแล้วคะแนน นอน นอนบ้านมันเฒ่าเลย บักได้ไปนอนบ้านมาเฒ่า ได้บ่เนี่ย โอ้ ตื่นแล้วออกมาบ่ เนี่ยแอมมันคนไทยนอน จะยังวะ มีแต่เอ็น เหลือแต่เอ็นมัน ต้องต้มเปื่อยๆ นางก็ต้มใส่ส้มใบส้มเสี่ยว เอามา มันชิ้นกินนี่นะ เออ เป็นปวดไปเบิดมื้อ ว่าอยู่ ดับเนี่ยไร ซึ่งมื้ออื่นออก มื้ออื่นแฮมค่ำหนึ่ง มื้อนี้วันศีลนะพี่น้อง คือบ่บอกแต่เช้าเนี่ยว่าวันศีล ค่ำมืดเลย หาอาบน้ำไหว้พระก่อน นี่ คันบ่ขาด ลืมเลยทางนี้จ้ะ ฉันจะบอกว่าก็ลืมเลยจ้ะ สมองก็บ่อยากสั่งงาน คือมีนัดอยู่ไสโชค นัดอยู่บ้านพุ เอาไปใส่ ฮะ นัดอยู่บ้านพุ ไม่ใช่เกิดมึงนะ เจ้านอนอยู่บ้านเด้อ อ้ายบ่เมือเด้อ นัดอยู่บ้าน มื้อนอนบ้าน กูนัดกับบักม่อนดี ให้เมือก็นอนนอน ปกติจะเปลี่ยนกันบ่มื้อนอนน่ะ บ่า ฮะ มันขึ้นตี 2 เปลี่ยนกันบ่มื้อนอนเท่าไหร่ สลับกันมื้อนอนสองไอ้น้อง โอ้ย นัดยัง เราป๊อกบ่ เดี๋ยว ป๊อกเนาะ เบิดมื้อ จุ่มหัวกันเบิ่งคลิป 11 โมง จุ่มหัวกันเบิ่งคลิป จุ่มหัวกันเบิ่งหนังโป๊ เดี๋ยวเอาไปแล้วไปสิครับ จุ่มมันก็ยิงนก เคยนอนตื่นสวย ดำหน้าได้ ดำกระดำเลยแล้วว่าเลยไม่ถูก พยายามตื่นแต่หัว นอนแต่หัวค่ำมายังตื่นเช้า เกียร์รถไปอีก ย่างเมือ เกียร์รถ ย่างกูไหม กูจะมาส่ง ย่างเมือ ย่างเมือ เออ สิให้ลูกย่างเมือพี่น้อง กิโลหนึ่ง ประหยัดน้ำมันอยู่ จากนี่ฮอดบ้าน นี่ว่ารถ เอาแดง ปลาเผาเด้อเขาอะ จะหาแต่เกียร์รถปลาเผา ย่างเนี่ยปลาเผาน่ะ มึงเอาตะปูมายัดไปแล้ว นั่งกับเบิดเลยมอนเอ้ย เฮาสิซุ่มหยังวะมึง อ้าว ตัวคือจะมาฮ้อนซ้ ำ ฮ้อนแล้วมื้อนี้ฮ้อน นั่งก็เหงื่อไหลชั่วๆ มื้อนี้นะ ผู้กองกูมาเที่ยงคืนมาฮ้อนเฮา หนักกว่าคืนนี้บ่ หนักขนาดเลยจ้ะ ยัง แดงจึ้งครึ่งเลยแล้วว่ะ โอ้ย ยุง ปากเลย คันหน้าของพุทธเจ้าขาดมันบ่ได้ลงไปอัดเลยมื้อนี้ ก่อน ก่อน พอดีขาดเบิด มื้อเช้าจะกินลงไปเลาะเบิ่ง ตกมาวันนี้ได้ดำย้อนนี่แล้วน้ำ ตกมานี่มื้ออื่นนี่ก็ไปใส่ปุ๋ยคือกันแล้วเขาก็หว่านปุ๋ยฝากจำสับ ฮะ ลกเอาก้าเขาผู้ยาวที่มอนกลางคืนมาดำครับ วันนี้ยาดองดีอยู่แล้วเอาบ่ ไม่ต้องเลย มันสินกินเหล้าขาว ผู้กองกูดเอามากินเช้านะ วางเที่ยงคนมากินหมกนอกบ้าน มันบ่ได้กินนะ โอ้ย ลงทุนย่างบุ้ย จมไปยิงนกเขา บ่ได้ยิงไป บ่เห็นมันสิกัด แม่งมันย่างแล้วมันเข้าอยู่แล้ว มันลอยไปอยู่หน้าอื่น อย่าละ อย่าละ เอามาละ กล้องก็ปรับไปเรื่อยๆ เออ เปลี่ยนไปเรื่อยๆ บ้านนี้ได้อะไรกินเอ่ย ปลาจิอุจิยะ สบายดีพี่น้อง โอ้โห สบายดีจ้า สบายดีเด้อพี่น้องจ๋า เลาะหายังน้อย อย่ามาเอิ้นกินข้าวแลงจักเทื่อ ได้บอกหลายเทื่อแล้วว่าอย่าเอิ้น อย่าเอิ้น จื่อไว้เด้อทุกคนเด้อ จื่อไว้เด้อจ้า เอิ้นอำมาลาเด้อ นางอำมาลานะเพิ่นอดข้าวแลงพี่น้อง ถามหยิบถามหยอกนี่นะ เมื่อคืนนี่อันไปเยี่ยมแม่ขนุนได้บ่ ไปบ่ได้ไป ไปแต่คืน เออ อย่าลุน ปีที่แล้ว โอ้ย ยังจื่อ เขาไปแต่สามคืนที่แล้ว โอ้ย เมื่อคืนนี่บ่ ว่าจะขุดจิหล่อมาใส่ สมองเลอะเลือนเลยแหละ กินหมูกระทะนำกัน เจ้ามันเป็นแห้งกว่านั้นบ่ อำมาลาเขาทานกันนะ สมองบ่ทำงาน จัก มันเป็นอะไรจ้ะ จัก คือว่าสิเอาของนี่สิไปมาๆ ไปฮอด เดี๋ยวมันหมุนไป กลับได้มาเอาอยู่ เออ แต่ว่ามันลืมเนาะ เราให้พวกเขาแล้ว ทำงานบ่ได้ เราเว้าง่ายๆ คือเดี๋ยวนี้นะ ไปก็ใครแน่เราบ่หลอก แล้วก็บ่ได้ว่าสิได้ ใครแน่เดี๋ยวนี้นะ ใครแน่เรานะ แต่เก่านะวันศีลนะโผล่หลังนั้นโผล่หลังนี้ พ่อไปหาหลอกบ่ เออ พี่น้องเอ้ย เดี๋ยวนี้นะเพิ่นย่าแล้วเพิ่นทำดีแล้ว มันไปก็คือไป มาก็คือมา เอื้อนน้องก็คือบ่อยากถาม ซุมื้อนี้ งก ไปแท้ก็ขี้คร้าน ซ้ำไปหาเขาอีสีเฒ่าก็คือว่า โอ้ย บ่อยากไป ขี้คร้าน คือว่า เขาให้ไปเล่นไปหยังนะ ทางนวาแฮงบ่ได้ไปเลย ค่ะ เหนื่อย แต่เก่ายามเฮ็ดยามหอนสิได้อยู่ไป โอ้โห มันกะเฒ่าแล้วเนาะ กะคร้านไปนั่นเนาะ เอาปลาน้ำมาลาไปกินกัน ปลาดุก คุณยายปลาดุก ปลาดุกเด้อ ก็สิบ่กินปลาดุกนี่เด้อ ตอนนั้น อัน ตะกี้คือว่าจะ กิน แต่ยัง แต่อยู่บ้านกิน ตะกี้นะ ได้ผัวแล้วย้านความรักมันเสียบมันแทง มันเจ็บมันปวด แล้วบ่อยากพ้อ แล้วบ่ขอกินปลาดุก เออ ในบ้านสิ แล้วก็มีแต่ปล่อย ปล่อย ปล่อย พ้อ ฉันก็ปล่อย ตะกี้ไปอยู่กับผัวอยู่ขอนแก่น แล้วก็ เออ ย่าน่ะซื้ออันปลาดุกมาให้คั่ว ถุงหนึ่งประมาณโล 2 โลเนี่ย เอาไปเทถิ่มจนเบิด เออ แนวนั้นสิ ย่าใส่ไปเฮ็ดนั่นน่ะ เอาแนวบ่กินแนวบ่เฮ็ดเลย เพิ่นเอามาเฮ็ดหน่วย เอามาให้ข้อยเฮ็ดบ่เฮ็ดเด้อจ้า บัดนี้มาเต็งเด้อ อันลูกไผ่กับผู้หวังก่อนน่ะเนาะพี่น้อง เออ ฉันเขาสิถิ่มสิปาบ่ เออ ก็บ่ขอปรารถนาพ่ออีก พ่อจะบ่ได้ผัวนำบ้านนำเมืองบัดนี้นะ เออ สาธุ ถ้าเอาไปเอามาแล้วมันสิหลอกเป็นผู้ชาย ว่าคือเขาหลอกง่ายนี่ ผู้ชายก็ได้ เอาปลามาขึ้นบ่ ปลาดุกมันแต่บ่โกมาพุ่นเด้อ ยังบ่ได้กินได้ก่อนนั่นเอง เออ พอดีเราตักแห้งไว้ ตากคาตู้หั่น มันนั่นตากเฮิงมันก็อันนั้นเหม็นนะเฮ้ย เออ เราย่างยังมันชวดๆชวดๆอยู่ เออ คันเฮากินเงินไว้นะ คันนี้ คันเฮากินไว้ คันนี้แช่ตู้ไว้หั่น กินแซ่บๆ เบิ่งแจ้งกิน เออ มันกรอบได้ผักอันนี้ที่เราซื้อมาเนาะ ต้มส้มเห็ดพอเฮ้ย แซ่บ ฝนบ่น้ำลงอีก บ่น่าจะไปหาช่องมือเห็ดพอหั่นนะ โอ้ย ในดง ดงปลากุ้งยายรวยนั่น มื้อเช้าเนาะ เลาะผู้สามคนเทิงไผละก็ไป เอาไปเอาให้พ่อ เอาไปเลี้ยงงัวน่ะ เออ ไปตลอดเลย แม่อีนี่นะ เอาเขามาหั่นมาเลย ได้สองสามตัวบักใหญ่ ให้พ่อพาย ว่าสะรุ่น จะไปนอกว่าอันเห็นคลิปอีวัน โอ้ย เขาได้หลายได้ไปรีบบอกไปหรอก ให้พ่อนั่งเบิ่งเป็นดอกแล้วนะ ไปหาเจออะไรก็แถวบ้านเพิ่นบ้านเขาบ่ได้กิน เพิ่นก็สิด่าเพิ่นหาถ้าไปเอาเห็ดพอนี่สิได้ โอ้ ไปอยู่กรุงเทพฯกรุงไทยก็รู้จัก จักเบิดบ่ อีนั่นได้ อีนี่อีหาบ่ได้ ดอนได้ได้ ดอนได้บ่มี ฮู้เบิด สิเว้าหยังฮอดแต่แม่ชี หลายแท้ ไปวัดเมื่อวันก่อนนะ แม่ชีเลี้ยงว่า อำมาลาน่ะไปหาเห็ดแถวนั้นนะ แถวข้างเถียงบักกี้น่ะ นาข่อยนะว่าไปหาเอาเห็ดแถวนา แม่ชีก็ได้ มื้อนี้บ่ได้ไปได้ผัดเอาเนาะเนาะ เป็นน้ำปลา เอ้า เดี๋ยวบอกเด้อเพิ่นบ่โจกมื้ออื่นเพิ่นหวานพูนจะบอกโทษ นี่จ้ามันเด้อ หวานพูนนี่ล่ะ ว่าสิหว่านเอากะน้อยอยู่ ถามเอาแนวมัน ถ้าลูกเอาเด้อไปรีแนวเขาพันธุ์ใหม่กะน้อย ว่าสิใส่ปุ๋ย ของข่อยน่ะมันห่าง ดำให้หนึ่งช่องให้ก็ได้ แล้วเขาปลูกให้ มันสิดำมาได้แม่ ตัวพันธุ์เก่ามันเหลือก็อย่างนั่นแหละ ว่าจะเอาอีแดงหั่นแหละ ครบรอบจักทิศแล้วเขาก็ ก็เบิ่งบ่ทันได้ฮอดเดือนเถอะ ของละซาว พุ้น ใส่ปุ๋ย ของละซาวนั่นเดือน เนาะ เดือน แล้ว แต่เก้า กะทางบน แล้วแต่ละปีเขาก็ดำก่อนนะ บ้านข้างๆนะพี่น้อง บ้านข้างๆ ของอันพ่อใหญ่แปะมีนั่นแหละพ่อน้องมัน จะเห็นกะไอ้แซงก็ทำจังเขาลูกตาเทียมทาง เขาลูกของคำ ลูกก็ได้ มันใส่กระแซงมีน้ำเลย น้อยๆเดียวหนึ่ง สงสัยมันลกยากกว่า เขาว่ามันลกยากแต่ว่ามันโกรธ นั่นน่ะ เห็นเขาลกฮอด บ่ได้ฮอดอ่ะ 50 จ้ะ คือเขาไปค้างน้ำมันเฮ้ย กะหาคือกันกับเจ้าอย่าไปเป้งแทนมันนั่นแหละ คันเฮาบ่ทันอยากลกอย่าไปอันอัดน้ำมัน บ่ละว่าวเขาอันผัดบ่เอาอันเอาปุ๋ยใส่ให้ฮากมันโป่งแน่หั่นนะ มันละลกยากวันนี้ดินกะดินดาก มันเป็นอะไรเม็ดอันเขาพันธุ์ใหม่เนี่ย เขาปลูกพันธุ์ใหม่ เขาขาวเขาแหละ เป็นเขา 16 เป็นเขางาน ก็ซ้ำเก่าเขาแล้ว เขา 16 จะสิใส่ปุ๋ยอันนี้มันใหญ่ไวก็ไม่ทันดำ ดำมันก็จะดำกระโปงกระพอก พี่น้องตามันลาพาจากกันนะจ๊ะ เดี๋ยวสวัสดีจ้า อืม